พระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชาหลายสถานี นึ่งในนั้นตี้มักจะเกาะสัญญาณเวลานี้เป๋นประจ๋ำ นั่นก็คือสถานีวิทยุของวัดฝายหิน ตี้ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ได้เมตต๋าฮับสัญญาณไปออกอากาศหื้อตางวัดฝายหินเกือบจะทุกวันเนาะ ศรัทธาญาติโยมก็ต้องขอกราบในเมตต๋าครูบาอาจ๋ารย์ตี้ได้เมตต๋าเกาะสัญญาณเชื่อมสัญญาณหื้อ ส่งไปหื้อยังบ้านจองของศรัทธาในพื้นที่ของเจียงใหม่ได้ติดต๋ามฮับฟังรายก๋านตวยกั๋นเนาะ ศรัทธาญาติโยมปบปะกั๋นวันนี้ก็จ๊าไปหน่อยเน่อ เนื่องจากว่าวันนี้ตรากตรำในก๋านเดินตางไปหน่อย ตะกี้ก่อนนอน ตอนจัดรายก๋านตอนบ่าย 3 โมงเถิง บ่าย 3 โมงเถิง 5 โมงเย็นเนาะ จากนั้นก็ไปทำธุระส่วนตั๋วสักกำ ก็ได้มานอนพัก เนื่องจากว่าเหนื่อยล้าจากก๋านเดินทาง แล้วก็วันนี้ตื่นเจ๊านะศรัทธา ตื่นเจ๊าตั้งแต่ตี 2 เกิ่งเนาะ จ๋นเถิงตี 2 จ๋นเถิง 6 โมงเนาะ จัดรายก๋านตอนเจ๊า ซึ่งก๋านตื่นเจ๊าก็ทำหื้อร่างก๋ายมันอ่อนเพลีย ใค่หลับใค่นอน แล้วก็วันนี้ก็เดินตางนะ เดินตางไปสะเมิงเนาะ ก็ดังตี้แจ้งหื้อศรัทธาญาติโยมไว้ มีโยมอุ๊ย แม่อุ๊ยอิน แม่สาบสะเมิง ซึ่งเป๋นแฟนรายก๋านประจ๋ำประจ๋ำ เปิ้นได้เก็บขี้เตียนไว้นะ อยากจะเอาเตียนมาร่วมบุญในก๋านหล่อเตียนในปี๋นี้นะ เปิ้นก็เลยหื้อไปเอา ก็ได้เดินตางไปเยี่ยมเปิ้นตวย แล้วก็ไปเอาขี้เตียนตวยศรัทธา จากนั้นก็เดินตางปิ๊กมาตี้บ้านทาดอยข้างลำปูนเนาะ ระหว่างตางก็ได้อู้กับคนขับรถมาตวย อะหยังตวย ก็งีบก็หยังไปพ่อง แต่ว่ามันก็บ่ได้พักดีน่ะ แล้วก็มาจัดรายก๋านในช่วงบ่าย 3 โมงแหมนะ ก็เลยว่าก๋านพักผ่อนนั้นไม่เพียงพอ ในวันนี้เลยอ่อนเลยเพลีย ตะกี้หลับนอนไปก็บ่ได้ปลุกนาฬิกา เพราะว่ากึ๊ดว่าก่อน 19 นาฬิกาตึงตื่นอี้น่ะ ตี้ไหนได้เล่นยาวไป โอ้ สะดุ้งมา มันก็สะดุ้งคนเดียวมันเหมือนเก่าน่ะศรัทธา ได้เวลามาก็สะดุ้งมา โห อ้าว บ่าเดี่ยวนี้มันเลยเวลาแล้วนี่เนาะ เลยเวลาก็จ๋ำเป๋นต้องรบกวนน้องนัทแหมะนะ ก็รบกวนหื้อน้องนัทได้เกาะสัญญาณหื้อ บ่าเดี่ยวนี้ก็นัทก็เกาะสัญญาณหื้อเป๋นตี้เรียบร้อยเนาะศรัทธา เรียบร้อยแล้วก็มาปบปะกั๋นแล้ว ศรัทธาก็จะได้นำสารธรรมมาแบ่งปัน มาอู้จ๋ากับศรัทธาญาติโยมตังหลายเป๋นลำดับไปเนาะ เอาละ ปบปะกั๋นแล้วทุกครั้งทุกครา ปบปะกั๋นบ่ได้ก็ไหว้พระสวดมนต์ก่อน วันนี้ก็เจ้นเดียวกั๋นเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ไหว้พระสวดมนต์ธรรม ว่ากราบพระนบธรรม เรียบร้อยแล้ว ศรัทธา ต่อไปก็จะได้สู่ถาสนทนาธรรม สาระธรรมยามค่ำในวันนี้เนาะ ศรัทธา อู้จ๋ากั๋นเถิงเรื่องผ้าป่าวันก่อนก็สดเสร็จสิ้น สำเร็จเสร็จสิ้นเป๋นตี้มอละมอนแล้วเนาะ ผ้าป่าในวันตี้ 24 ตี้ผ่านมา ก็ต้องขอขอบคุณศรัทธาทุกคนทุกท่านเนาะ อาตมาภาพบ่สามารถจะเอ่ยจื้อเสียงเรียงนามจะอ่านตี้ศรัทธาเปิ้นหื้อฮอมมาในวันนั้นได้ครบถ้วนกระบวนความ เนื่องจากว่ามันเยอะเหลือเกิน รายจื้อตี้อยู่ในซองอยู่ในหยังต่างๆ เนาะ สุมาอำไพบ่ได้อ่านเพราะนักมากๆ แต่ว่าตี้เปิ้นฝากมา จ๋ำเป๋นต้องขออนุญาตอ่านหื้อทราบเหียน้อย เพราะว่าคนตี้เปิ้นฝากก็ต้องก๋านฮับทราบว่าท่านอาจ๋ารย์สมชาติได้ฮับแล้วแต๊กา อี้นะ ได้ฮับแล้วทุกซองเลยเนาะ ตี้ฝากมาได้ฮับแล้วทุกซอง ตี้เปิ้นฝากแล้วบ่ใส่ซองเนาะ ใส่ซอง แต่ว่าเปิ้นเขียนมาแหมนะ เปิ้นเขียนใส่แผ่นกระดาษมา ในนี้ก็มีบ้านหนองยางเนาะ แม่ย่าพัด วงศ์พรหมสาย พร้อมกับครอบครัว ย่าฮอมมา 500 บาท นายถนอม นางจันทร์แก้ว คัดเดชา 100 บาท และก็นางบุญธิรา โยธา และครอบครัวแหม 100 บาท น้องสาวเข้าโรงพยาบาลก็บ่ฮู้ว่าต๋อนนี้เปิ้นเจ็บหัวเข่า ทำก๋านผ่าตัดเสร็จแล้วยังก็บ่ฮู้เนาะ จะติดต๋ามไปดูแลอยู่เนาะ น้องโยมน้องบุญธิรา โยธา แล้วก็บ้านศรีหมวดเก้า มีแม่เหลียว เพชรแสนงาม 40 บาทเนาะ แล้วก็นายสมชาย นางสมจิต มินเหมย 100 บาท นายภูล นางนิดา ฐานพาณิชย์ 100 บาท นายมานิต นางพร ป้อสาย 100 บาท แม่เบาะ ตะนะวงศ์ 100 บาท ผอ.นิคม จันทบ แหม 300 บาท ผอ.โรงเรียนบ้านแม่เฟือง ฝากโยมแม่บัวเย็น จันทบมา ได้ฮับเรียบร้อยแล้วเนาะ สำหรับท่านอื่นๆ จะได้ประกาศหื้อแม่อี้นะ ประกาศได้ฮับแล้วเนาะ แม่กาญจนา ชัยนรินทร์ ก็ได้หื้อฮอมมาแล้วเนาะ แม่กาญจนา ชัยนรินทร์ แม่เรือนคำ คำตาเทพ แม่ซิม มุนีแก้ว เปิ้นก็โอนปัจจัยเข้ามาตางบัญชีธนาคารก็ได้ฮับเสร็จเรียบร้อยเหมือนกั๋นหมดเนาะ แจ้งหื้อทราบได้สบายใจ๋กั๋น เอาละ ปบปะกั๋นวันนี้ก็ขอขอบคุณสวัสดี ธรรมะสวัสดีกับทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋าน ขอบคุณนักๆ หลายๆ เนาะ ขอบคุณเป๋นอย่างยิ่งเน้อ ศรัทธาตี้ติดต๋ามฮับฟังรายก๋าน หื้อก๋ำลังใจ๋กั๋น มีคนติดต๋าม มีคนเฝ้าฟัง รอฟังจากตางสถานี ตะกี้โยมน้องเบลเนาะ จื้อเปิ้น ซึ่งเป๋นแฟนรายก๋านตี้แจ้งหื้อฟังว่า แจ้งหื้อทราบว่าตางสถานีรอเกาะสัญญาณอยู่ ต้านอาจ๋ารย์จะได้บ่ออก ก็วันนี้ออกนะ แต่ว่าตะกี้หลับลืมตื่น ลืมตื่นนะ ตื่นจ๊าไปนะ งีบต๋อนหัวค่ำ ศรัทธามันอิดมันเพลียล้ำไป อ้าว ศรัทธาญาติโยมตังหลายเนาะ สำหรับเรื่องของก๋านหล่อเตียนเนาะ ได้สรุปวันเวลาเป๋นตี้เรียบร้อย เฮาจะหล่อเตียนประจ๋ำปี๋ 2568 นี้ ในวันตี้ 21 เดือนมิถุนา ศักราชพระพุทธาได้ 2568 พระวรรษา จะหล่อวันตี้ 21 เป๋นวันเสาร์พอดี ศรัทธา ตี้วัดแม่ฮ่องไคร้ ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ในรายก๋านหล่อเตียนนี้มีสิ่งตี้ศรัทธาจะร่วมด้วยจ้วยกั๋นก็มีสำรับตานออกเนาะ สำรับตานออกนั้นสิ่งตี้เป๋นตั๋วสำรับมีเตียนแล้วก็โคมโซลาร์เซลล์ แล้วก็ปัจจัย เตียนนั้นเล่มละ 500 บาท โคม 500 บาท แล้วก็ปัจจัย 1,500 บาท ถ้าเอาเป๋นชุดก็ 2,500 บาท แต่ว่าถ้าแยกชิ้นแยกชุดเนาะ จะเอาอะหยัง จะเอาเตียนกานะ ถวายซาวหัววัดในวันตี้เฮาไปหล่อเตียนนั้นเหมือนกับทุกปี๋ ศรัทธา ซาวหัววัดก็หัววัดละเต้าใดนะ หัววัดละ 1,500 บาทนะ 1,500 บาท ปัจจัยถวายวัดต่างๆ ตี้มาเมตต๋ามาฮับเตียนพรรษาในวันนั้นเนาะ เตียนหนึ่งเล่ม แล้วก็โซลาร์เซลล์อย่างละ 500 500 ก็เป๋น 1,000 บาท รวมกั๋นก็เป๋น 2,500 20 ชุดเน่อศรัทธา ต๋อนนี้ก็มีหลายชุดแล้วนาตี้เปิ้นฮอมมา แต่ตุ๊ลุงแดงเนาะ เปิ้นประชาสัมพันธ์ตางเฟซบุ๊กของเปิ้นก็หันว่ามีหลายรายแล้ว แต่อาตมาก็คงบ่ประกาศในส่วนตี้ตุ๊ลุงเปิ้นได้ดำเนินก๋าน จะประกาศเฉพาะคนตี้เปิ้นฝากฮ้ายฝากฮอมผ่านมาตางอาตมา อย่างวันนี้มีครอบครัวของโยมแม่ ครอบครัวของโยมแม่ โยมแม่ เดี๋ยวเน่อ ครอบครัวโยมแม่ทองเครือ ชัยคันธา โยมแม่ทองเครือ ชัยคันธาเนาะ โยมแม่ทองเครือ ชัยคันธา ฝากฮ่วมบุญฮอมบุญมาเป๋นโซลาร์เซลล์เนาะศรัทธา เป๋นโซลาร์เซลล์ เป๋นโซลาร์เซลล์เนาะ จ๋ำนวนอยู่ เดี๋ยวก่อนเนาะ ศรัทธาญาติโยม พอดีจะส่งรายก๋านนี้เข้าไปหื้อเขากำ เป๋นโซลาร์เซลล์ ศรัทธาญาติโยม เป๋นโซลาร์เซลล์สามชุดตวยกั๋น ครอบครัวของแม่ทองเครือ ชัยคันธา โซลาร์เซลล์สามชุด ซึ่งประกอบไปด้วยแม่ทองเครือ ชัยคันธา นางสาวธัญญาพัฒน์ กีรตาพันกุล หนึ่งชุด นายสมคิด นางสุรภา นายคมกฤษ อำพันธ์ ฮับหนึ่งชุด แล้วก็นายสุรชาติ นางวาสนา อุปอ ฮับหนึ่งชุดนะ 500 บาท รวมกั๋นก็เป๋น 1,500 บาท อันนี้เปิ้นโอนมาตี้อาตมา แต่อาตมาได้โอนปัจจัยเข้าไปในบัญชีของท่านพระครูชลธารพิทักษ์ ตุ๊ลุงแดงเป๋นตี้เรียบร้อยแล้วเนาะ เสร็จสิ้นไปละ ถ้ามาอย่างนี้อาตมาก็จะประกาศหื้อได้ แต่ว่าถ้าไปตี้ตุ๊ลุงแล้วก็ตุ๊ลุงก็ประกาศอยู่เนาะศรัทธา บ่ต้องห่วงว่าเปิ้นประกาศหื้อแม่ก้า บ่ต้องเป๋นห่วงนะ ไปตี้ตุ๊ลุงหั้น ตุ๊ลุงก็ประกาศหื้อแน่นอน อ้าว ศรัทธาญาติโยม อันมีหยังพ่องอาจ๋ารย์ตี้หล่อเตียนตี้จะได้ฮ้ายฮอมเปิ้นนะ อย่างตี้ว่าไปตะกี้หนึ่งชุดเนาะ เรียบร้อย แล้วก็อีกชุดนึ่งก็คือก๋านเป๋นเจ้าภาพ ก๋านเป๋นเจ้าภาพโฮงทานโต๊ะจีนมีอยู่ 30 โต๊ะตวยกั๋น โต๊ะละ 1,000 บาท โอ้ ยังมาถูกแต๊นะ ส่วนเกินนั้นตุ๊ลุงเปิ้นจะจัดก๋านเอง โต๊ะละ 100 บาทเนาะ ศรัทธาใผจะเป๋นเจ้าภาพอาหารโต๊ะจีนนะ อาตมานี่ก็ใค่ลู่สตางค์ก่อนะ ก็ใค่ฮอมสักโต๊ะนะ ใค่ฮอมเป๋นเจ้าภาพสำรับนั้นตวย แต่ว่ามันบางเตื้อบางทีเนี่ยศรัทธาเนาะ เปิ้นก็ใค่เป๋นเจ้าภาพก็รอบ่าเดี่ยวนี้ว่า เอานาทีสุดท้ายถ้าใผบ่เป๋นน่ะ บ่เป๋นตั๋วใด ขาดตั๋วใดไปก็จะเติมส่วนนั้นก่อนแล้วกั๋น ต๋อนนี้ขออนุญาตเป๋นผู้ตี้ประชาสัมพันธ์บอกบุญก่อนเนาะ มีโต๊ะจีนแหมโต๊ะละ 1,000 บาท 30 โต๊ะตวยกั๋น แล้วก็มีแผ่นเตียน แผ่นเตียนตี้ศรัทธาเกยปู๋จากู่เตื้อแผ่นละ 20 ปี๋นี้ก็เต้าเก่าเนาะ บ่ขึ้นราคาแต่ประก๋านใด ชุดละนะ ชุดละแผ่นละ 20 บาท ศรัทธาจะปู๋จา โอ้ อี่แม่ขอปู๋จาแผ่นนึ่งเอา 100 บาท อันนี้บ่ว่ากั๋นนะ 100 บาทก็ได้ 20 บาทก็ดีนั่นน่ะ เต้าใดก็ได้ บ่ได้กะได้เก๋ณฑ์ เออ แล้วถ้าอี่แม่จะเป๋นเจ้าภาพโต๊ะจีนฮอมกั๋น 10 คนได้ก็ โอ้ มันก็เหมือนกั๋นนะกะ ศรัทธา 100 บาท 10 คนก็ 1,000 รวมจื้อกั๋นมาอย่างอี้ก็ได้เนาะ เป๋นเจ้าภาพโต๊ะจีน เป๋นเจ้าภาพเรื่องอื่นๆ สนับสนุนทั่วไปได้ก่อต้านอาจ๋ารย์ มันก็ได้หมดนะโยมแม่ แต่ขอว่าโอนปัจจัยไปตี้บัญชีก๋างตี้เฮาได้ประชุมกั๋นตะวา เปิดว่าเอาบัญชีตุ๊ลุงแดง ตุ๊ลุงแดงเคลียร์สตางค์ออกบัญชีหื้อหมดเน่อ ห้ามเอามาป๋อมในนี่นะ เพราะว่าจะเอามาเป๋นงานหล่อเตียนหมดนาอี้เนาะ ตุ๊ลุงก็ต้องไปถอนสตางค์ออกจากบัญชีตี้ใจ๊ในก๋านทำกิจกรรมครั้งนี้เรียบร้อยแล้ว บ่าเดี่ยวนี้เป๋นบัญชีตี้สำหรับก๋านหล่อเตียนปี๋นี้ ทั้งนี้ทั้งนั้นเพื่อจะสะดวกในก๋านทำงานของตุ๊ลุงเปิ้นเนาะ ถ้าเกิดมีกรณีตี้ว่าจะเบิกจ่าย โอ้ เปิ้นจะเอาก้าโต๊ะจีนเนี่ย ก็ใจ๊ตรงนี้ไปเลย มันจะมีสภาพว่าถอนออกไปเต้าใด เงินเข้าเต้าใด ถอนไปเต้าใด มันหันเนาะ จะได้เป๋นก๋านป้องกั๋นตุ๊ลุงได้ทำงานแบบสบายใจ๋ เอาบัญชีตุ๊ลุง เลขตี้บัญชีของตุ๊ลุง 486 02 85594 นะ 4860285594 เนาะ ศรัทธา เป๋นเลขตี้บัญชีของตุ๊ลุงแดง พระครูชลทานพิทักษ์ ก็โทรมาถามหลังรายก๋านก็ได้ ในรายก๋านก็จะบอกได้อยู่ แต่ว่าปู๊นนะ อย่าพั่งโทรเตื้อ 19 นาฬิกา 45 นาทีก้อยโทรเนาะ นี่ก็เป๋นเรื่องเตียนนะ จะหล่อเตียนวันตี้ 21 แล้วก็เตรียมเรื่องรถตี้จะไปเนาะ ปี้น้องลำปางอาตมา ภาพเจื้อว่าศรัทธาจะไปกั๋นนักกั๋นหลาย เตรียมแต่เนิ่นๆ กะเดี๋ยวใก้เวลามา รถเปิ้นบ่ว่าง เฮาจะไปบ่ได้นะ นะ รถบ่ว่าง อี่แม่บ่ได้ไป อาจ๋ารย์น่ะ เตรียมตั๋วกั๋นเองเนาะ บ่าเดี่ยวนี้แม่บรรเย็นจันทบนี่ได้ไปแล้วนึ่งกั๋นแล้วนะ พอฮู้ว่าเปิ้นจะหล่อเตียนวันตี้ 21 บ่ได้ ได้เต๋มไปนึ่งกั๋นแล้ว แม่บัวเย็นจันทบ แล้วของงานบ้านโทกหัวช้างนะ ก็จัดรถแฮนเดอร์ บ้านโทกหัวช้างนี่อย่างน้อยก็รถตาปิ๋วนี่นึ่งกั๋นแล้ว คนอื่นๆ ใผจะไปตวยตาปิ๋ว ลงจื้อไว้เลยเนาะ วันนั้นจะปาไปแอ่ววัดแม่ฮ่องไคร้ หล่อเตียนเสร็จเรียบร้อยจะไป ปาไปห้วยฮ่องไคร้ ปาไปเขื่อนแม่งัด ปามากราบพระธาตุเจ้าดอยสะเก็ดนะ มีเวลาอยู่ก้าก็จะปามาแวะกาดแม่ทาแหมเนาะ มาถลุงมาซื้อกับข้าวตี้ตัง กาดแม่ทาแหมเนาะ เปื้ออั้นก็จั้งล่างก๋ายเห็ดถอบแล้วก้า ศรัทธาญาติโยมตังหลาย นี่ก็เป๋นรายก๋านหล่อเตียนเนาะ อีกรายก๋านนึ่งฝากไว้ก่อนแล้วกั๋น เพราะจะไปด่วนๆ เร็วๆ นี้แล้วเนาะ โอ้ อันตะกี้เรื่องหล่อเตียนเพิ่มแหมน้อยเนาะ โยมแม่ปาวลี อินสุวรรณ แม่ย่าเล็ก ได้ห่อ ฮ่ายฮอมมาเป๋นปฐมฤกษ์เบิกแล้วเนาะ ปฐมฤกษ์เบิกฟ้ามาแล้ว แม่ย่าเล็ก ปาวลี อินสุวรรณ โยมแม่ฮอมมา 500 บาทเนาะ เป๋นเจ้าภาพอันเตียนนะ ตั๋วเตียนอัน เตียนคุบน้อยๆ ตี้จะหล่อเนาะ เท่ากับว่า โอ้ ได้หลายแล้วนี่ โยมแม่ย่าเล็ก ปาวลี อินสุวรรณ เป๋นปฐมฤกษ์มา ศรัทธาต้านอื่น จะเป๋นเจ้าภาพกี่แผ่นกี่หยังก็บ่ต้องฮีบ รวบรวมกั๋นหื้อได้ก่อนเรียบร้อยแล้วก็แจ้งมาตี้อาตมา อย่างตังบ้านจูดหลวงก้า บ้านปงก้า บ้านปงใต้เนี่ย โยมแม่ถนอม นามวงศ์ บ้านจูดหลวงก็โยมแม่บัวขี้ทะโป เปิ้นจะจดหื้อ แล้วก็ถ้าบ้านนางแลนี่แม่ย่าเนาะ แม่ย่าบัวลอย สายเขียว จะเป๋นผู้จดจื้อศรัทธา แม่ย่าบัวลอยก็ไปหล่อตวยกั๋นเนาะ หล่อเตียนตวยกั๋นเนาะ แม่ย่าบัวลอย บ้านนางแลเนาะ แล้วก็ตางอื่นเนาะ แม่ย่าแก้วก็เป๋นสะพานบุญได้นะ น้องเพ็ญศรี ศรีสุทธะนี่ก็ทำหน้าตี้เป๋นสะพานบุญได้ ถ้าตางบ้านฟ่อนก็บอกตี้โยมน้องสมจิต อินทรวิจิตร รวบรวมกั๋นเรียบร้อยเนาะ แล้วก็โอนเข้าบัญชีตุ๊ลุงไปเลย จะเอากี่อย่างกี่อย่าง ส่งรายจื้อมาตี้อาตมา อาตมาจะรวบรวมจดไว้ ส่งปัจจัยหื้อตุ๊ลุง อาตมาจะประกาศตางเพจ ตุ๊ลุงก็ฮับปัจจัยไปนะ บ่ต้องประกาศตางปู๊นก็ได้ ประกาศตี้เดียว ตางบ้านหัวฝายก็แม่ยายกาบแก้ว ศรีอินทร์แก้ว ลืมจื้อแล้วนะ บ่ค่อยโทรมาแล้ว วางนี้อย่างใดบ่ฮู้ น้อยอกหมองใจ๋หยังก็บ่ฮู้ แม่ย่าสุข คำป่าแลวก็ได้เนาะ ตางโทกหัวช้างนี่ ยายแก้วกา น้องติ๊กกา บ้านเหล่านี่ก็น้องสุข โยธินเนาะ ตรงไหนก็ได้นะ ศรัทธา เฮามีสะพานบุญอยู่หลายตี้หลายแห่ง ศรัทธาอี่ป้ออี่แม่ก็ใผตี้ใจ๊ได้สะดวกก็หื้อเขาคนนั้นเป๋นผู้รวบรวม บ้านใหม่อันดอนไฟนี่เนาะ บ้านใหม่ วัดบ้านใหม่ แถวบ้านใหม่นี่ก็โยมน้องนงรัก ถ้าบ้านห้วยไร่ก็โยมน้องนงรักเหมือนกั๋น นงรัก กุสุกรเนาะ บ้านห้วยไร่นะ บ้านป้อหนานแก้วมูลนี่ก็ป้อหลวงหนานก็จะจัดก๋านหื้อ แม่ทองศรี สุยะใจนี่ก็บ้าน แม่ทองศรีเนาะ เออ บ่ใจ้ก้าหื้อ อันนี้บ่ใจ้ก้านี่ แม่สุยะใจนี่บ้านทุ่งกล้วยเนาะ บ้านทุ่งกล้วย โยมแม่ จะแม่นก่อแม่ทองศรีก้า แม่ทองศรีบ่ใจ้ก้าเนาะ แม่ทองศรีนี่ฮู้สึกว่าจะเป๋น บ้านหนองล่องนะ แม่หยัง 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 บ้าน เดี๋ยวถ้าผิดไปสุมาอภัย บ้านทุ่งกล้วยก็มีคนเป๋นสะพานบุญหื้อเนาะ บ้านทุกตี้ทุกแห่งศรัทธา แม่น้อยอินยาศรีนี่ก็ได้นะ แม่น้อยอินยาศรีก็ได้ แม่น้อยท่าโทกก็ได้เนาะ แม่ ตังบ้าน ตังหลายตี้หลายแห่งเนาะ ถ้าว่าหมดก็บ่ได้แหม มันนักเนาะ นากวางนาฟานนี่ก็ นากวางนาฟาน ก็หลายจุดตวยกั๋นนะ ตี้เปิ้นเป๋นสะพานบุญได้ ป้อหนานแก้วมูล ตาจันทร์วงศ์นี่ก็ได้นะ เป๋นสะพานบุญหื้อ แม่บัวเย็นจันทบเขานี่ก็พร้อมอยู่แล้วเนาะ เป๋นสะพานบุญ ตังแม่สวัสดิ์นะ แม่ย่าสวัสดิ์ บ้านน้ำโจ ใจ้อี่แม่ ตังแม่ทะนี่นะ บ้านแม่ไทยก็แม่ย่า ปี้น้องตังแม่ไทยก็เป๋นสะพานบุญหื้อได้นะ แม่ย่าปุ๋ยนะ ป้อพรหมมา ทุกตี้ทุกแห่งศรัทธาเนาะ เป๋นสะพานบุญร่วมกั๋นรวบรวมแล้วก็ส่งมา ถ้าเฮาส่งมาทีละคน คนนี้ โอ้ คนนี้ก็ส่งคนเดียวอย่างอี้ บางเตื้อบางที มันก็จดยากอยู่เนาะ แต่ถ้ารวมๆ กั๋นมานี่มันจะง่าย แล้วก็เจิญจวนไปหล่อเตียนตวยกั๋นเป๋นงานประจ๋ำปี๋ แล้วก็งานนี้นะ คนจะไปกั๋นถล่มทลายนักนะ เพราะมันมีตี้แอ่วหลายตี้ เฮาอยากจะไปแอ่วเจียงใหม่กั๋นก็จะปาไปเนาะ ศรัทธา เอาละเนาะ แล้ววันตี้ 31 นี้เนาะ อันนี้เป๋นงานตี้อาตมาขออนุญาตแจ้งวันนี้เนาะ ว่าวันตี้ 31 นี้อาตมาจะไปตาน จะไปตานไม้ฝ้าเพดานเนาะ ศรัทธาญาติโยม ตี้วัดโป่งคำ ตี้วัดโป่งคำ อำเภอสันติสุขเนาะ มีหลายท่านหลายคน วันนี้ก็คงอ่านบ่ตันเนาะ อย่างตี้เปิ้นฮอมมาแล้วนี่เนาะ ฮอมมาแล้วคนละแผ่นละแผ่น ฝ้าเพดานแผ่นละ 100 บาท ศรัทธา เดี๋ยววันหลังจะอ่านหื้อฟังเนาะ ฝ้าเพดานนี่นะ วันนี้ขออนุญาตบ่ตันเตื้อเนาะ มีหลายคนหลายท่าน ฝ้าเพดานตี้วัดโป่ง วัดโป่งคำสันติสุข ก็ตั้งแต่อาตมาเดินทางไปเถิงเมืองน่านนะ ไปปะไปหันเปิ้น แล้วก็ถามเปิ้น เปิ้นก็ว่า ต๋อนนี้ยังขาดเจ้าภาพ เจ้าศรัทธาเป๋นเจ้าภาพแผ่นไม้ตี้จะตี๋แผ่นฝ้าเพดาน 3,200 แผ่นนะ ตกอยู่แผ่นละ 100 บาท ก็มีหื้อศรัทธาอยู่ได้ปู๋จา จะเขียนจื้อติดหมดอะ คนตี้ฮ่ายฮอมหื้อ ผ่านมานี่คนละ 100 200 บางคนก็ 500 ก็มี จะเอาไปเขียนหื้อในวันตี้ 31 เนาะ ศรัทธาเอารายจื้อส่งอาจ๋ารย์ต้านพระครู แล้วก็หื้อเปิ้นเขียนหื้อเนาะ ไปตานไปตอดในวันตี้ 31 31 ตี้จะเถิงนี้ ต๋อนนี้มีรถเต๋มไปแล้วหนึ่งคัน แม่บัวเย็นจันทบเต๋มไปแล้วหนึ่งคัน แล้วก็มีของโยมน้องถาปณีนะ ถาปณีบ้านกล้วยแพะนะ กล้วยแพะ บ้านกล้วยฝาย บ้านกล้วยหลวง โยมน้องฟองพินเขาได้แหมหนึ่งคัน แล้วก็บ่าเดี่ยวนี้อาตมาเพิ่มหื้อแหมสองคันเนาะ สองคัน ใผจะไปก็จดจื้อลงจื้อมา แม่แก้ว แม่ย่าแก้ว แม่ยายแก้ว โนนเต๋มเนาะ บ้านนากวาง ต๋อนนี้ได้รถแล้ว อี่แม่มีกี่คนจดจื้อมา เดี๋ยวจะไปฮับเอาตี้อันบ้านนากวางเนาะ บ้านนากวางนาฟาน แหม โยมน้องนงรักตวยเนาะ จดจื้อมา ถ้าจะไปตานแผ่นฝ้าเพดานตวย ตุ๊ปี้วันตี้ 31 ไปแอ่วเมืองน่านตวยกั๋น 1 วันนะ แอ่วเมืองน่าน แล้วตังโทกหัวจ๊าง ตังทีมงานตี้จ้วยงานในงานทอดผ้าป่านี้เนาะ ก็จะไปแอ่วตวยกั๋น ไปติดต๋ามรอยพระธุดงค์ตี้เดินธุดงค์ไปเมืองน่าน ไก๋ๆ อย่างใด ไปแอ่ววัดวาอารามต่างๆ ในเมืองน่าน งดงามเนาะ ศรัทธา ใผจะไปตวยกั๋น อ้าว ไปตวยกั๋นได้เลยเนาะ ก้ารถบ่แปงเนาะ ก้ารถบ่แปงเนาะ บ่เถิง 500 นะ ศรัทธาไปตวยกั๋นได้เนาะ ไปแอ่วตวยกั๋น ไปแอ่วเมืองน่านตวยกั๋น วันเดียวก็กลับเนาะ ไปตานผ้าป่าตวยกั๋นเนาะ เอาละ ศรัทธาญาติโยม วันนี้ก็คงจะแจ้งรายก๋านข่าวสารงานบุญนักไปหน่อย อย่างใดก็ขอสุมาอภัย เพราะมันมีเรื่องต้องแจ้งเนาะ ต้องบอกวันนี้ ถ้าบ่บอกวันนี้ มันก็จะล่วงเลยไป อันนี้ท่านอาจารย์พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาวแจ้งมาว่า พระสงฆ์ครูบาอาจารย์ พระดำเนินรายก๋านธรรมะตางสถานีวิทยุเครือข่ายคลื่นสีขาวทุกรูป เจริญพรผู้จัดรายก๋านฝ่ายฆราวาสทุกคน เนื่องโดยเครือข่ายคลื่นสีขาว โดยพระสงฆ์จัดรายก๋านทุกรูปได้ดำเนินกิจกรรม หล่อเตียนพรรษาและงานถวายเตียนเป๋นประจ๋ำปี๋ทุกปี๋ ซึ่งในปี๋ 2568 นี้ได้จัดขึ้นเป๋นปี๋ตี้ 18 ต๋ามมติตี้ประชุมคณะพระนักจัดรายก๋านธรรมะ เครือข่ายคลื่นสีขาว ก๋ำหนดจัดขึ้นในวันเสาร์ตี้ 21 เดือนมิถุนา 2568 ณ สถานตี้ก็คือวัดแม่ฮ่องไคร้ ต๋ำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ โดยก็ขอความร่วมมือพระนักจัดรายก๋านทุกรูป ทุกรายก๋าน ทุกช่วงเวลา ทุกสถานี ได้เมตต๋าจ้วยประชาสัมพันธ์เจิญจวนศรัทธาญาติโยมมาร่วมกิจกรรมและร่วมทำบุญ ดังนี้ ก๋ำหนดวันจัดงานวันตี้ 21 มิถุนา 2568 วัดแม่ฮ่องไคร้ ต๋ำบลแม่โป่ง อำเภอดอยสะเก็ด เจียงใหม่ สอง ทำบุญปัจจัยถวายพระสงฆ์พิธี 15 วัด วัดละ 1,500 บาท สาม ทำบุญเป๋นเจ้าภาพเตียนถวายวัดจ๋ำนวน 30 เล่ม เล่มละ 500 บาท สี่ ทำบุญไฟโซลาร์เซลล์จ๋ำนวน 30 ชุด ชุดละ 500 บาท ห้า ทำบุญเป๋นเจ้าภาพภัตตาหารเพล ถวายพระสงฆ์สามเณรจ๋ำนวน 30 โต๊ะ โต๊ะละ 1,000 บาท แจ้งรายละเอียด สอบถามรายละเอียดเพิ่มเติม ฮับเป๋นเจ้าภาพได้ตี้พระครูชลธารพิทักษ์ หรือว่าตุ๊ลุงแดง เจ้าอาวาสวัดแม่ฮ่องไคร้ โทรศัพท์ 081 796 4608 081 796 4608 หรือโอนทำบุญผ่านบัญชีธนาคารกรุงเทพสาขาดอยสะเก็ด เลขตี้บัญชี 486 0285 594 486 0285 594 เน่อ จื้อบัญชีพระครูชลธารพิทักษ์เนาะ ศรัทธา อันนี้ก็เป๋นแจ้งประชาสัมพันธ์จากเครือข่ายคลื่นสีขาวเพื่อชาวประชา โดยท่านอาจารย์พระครูอภิวัฒนวิกรมนะ แจ้งหื้อทราบเรียบร้อย เอ้า ศรัทธาญาติโยม เวลาใก้จะไล่เข้ามาติ๊กๆ แล้ว ขอนำสาระธรรมมาฝากมาแบ่งมาปั๋นหื้อศรัทธาญาติโยม เป๋นสาระธรรมสำหรับวันนี้ เมื่อจิตเลื่อมใสแล้ว ของตี้ให้ ของตี้หื้อ หรือว่าทักษิณาตี้หื้อ บ่จื้อว่าน้อยเลย ศรัทธา พระพุทธองค์ของเฮาตรัสพระภาษิตนี้กับท่านอนาถปิณฑิกะเศรษฐี ซึ่งคราวนึ่ง ท่านเศรษฐีทำบุญจ๋น คือมีฐานะตี้จ๋นลงจากเรื่องราวต่างๆ ในชีวิตก็คือ หื้อคนยืมตังค์ไป ก๊าขายกั๋นเนี่ย ยืมตังค์ไป คนนั้นยืมไป เอาบ่คืน บ่ใจ๊คืนตังค์ตี้เอาไปเก็บไปฝากไปฝังไว้ น้ำปั๊ดลงไป เซาะลงไปตกในแม่น้ำ ก็ทำหื้อ ซึ่งท่านเศรษฐีนี่ทำบุญเป๋นประจ๋ำทุกวันทุกวัน อุปัฏฐากอุปถัมภ์พระพุทธเจ้าและพระสงฆ์สาวกตังหลาย ทุกวัน 500 รูปพ่อง 1,000 รูปพ่องว่า ศรัทธา โอ้ เนาะ ทำบุญนักนะ จ๋นเอาไปเอามานะ เมื่อบ่มีเงิน เงินทองเขาบ่ใจ๊หนี้ใจ๊สินคืน บ่ค่อยได้ไปก๊าไปขายหนัว แต่ทำบุญ ก็เลยยากจ๋นลง ต๋อนหลังกลับก๋ายเป๋นคนจ๋นไปได้เนี่ย เศรษฐี แต่ว่าเมื่อต๋อนขณะตี้จ๋นนั้นเนาะ ศรัทธา ท่านเศรษฐีก็ได้ไปเอาของไปถวายพระพุทธเจ้า ซึ่งของถวายนั้นก็บ่ได้เป๋นของตี้ละเอียดประณีตเหมือนเมื่อแต่ก่อนตี้มีตังค์ จึงทูลพระพุทธเจ้าว่า โอ้ ต๋อนนี้ฐานะตางบ้านของข้าพระองค์ ก๋านเงินบ่ค่อยดีพระเจ้าข้า ขอพระองค์ประทานอภัยตี้ถวายของได้เพียงเล็กน้อย และคุณภาพบ่ประณีตเหมือนก่อน นะ ศรัทธา บ่ประณีตเหมือนก่อน กัลยาณมิตร ก๋านเอื้อเฟื้อเผื่อแผ่ พร้อมโดยวาจาอันไพเราะนั้นมีอานุภาพรัดรึงจิตใจ๋จริงๆ บางคนมีนิสัยในก๋านหื้อ แต่หื้อด้วยกิริยาตี้บ่ค่อยดี แถมถากถางหื้อนะ ได้เจ็บใจ๋ด้วยวาจา มีสายต๋าตี้แสดงก๋านดูหมิ่นผู้รับ ผู้รับมักบ่ค่อยได้สำนึกบุญคุณของผู้ตี้ให้เช่นนั้น มีแต่ความเจ็บใจ๋จดจ๋ำว่า กึ๊ดว่าตกต่ำลงมา เปิ้งเขาเมื่อใดก็จะตอบ ถ้ามันมาเปิ้งเฮาเมื่อใดก็จะตอบกลับนะ หื้อสะสม หื้อสะใจ๋อย่างอี้ก็มี ถ้าหื้อโดยบ่เคารพ คนประเภทนี้มักบ่นว่าทำดีบ่ได้ดี จ้วยเหลือใผ มักจะบ่ได้ดีอย่างตี้ตั้งใจ๋ไว้นะ ก็คือว่าทำคุณคนบ่ขึ้นนะ คนแบบนี้มักจะบ่นแบบนั้น ศรัทธาญาติโยม แต่มนุษย์ของเฮานั้นปรารถนาก๋านยอมรับและก๋านยกย่องจากผู้อื่น แม้เฮาจะจ้วยเหลือเขาก็ขอหื้อจ้วยเหลืออย่างหื้อเกียรติเขา บ่ใจ้จ้วยเหลือไปโดยดูหมิ่นเขาไปตวย ซึ่งก๋านดูหมิ่นนั้นจะมาหักลบความดีตี้เฮาทำเสียหมดสิ้น ก็เลยก๋ายเป๋นเหมือนบ่ได้ทำเนาะศรัทธา วาจ๋า สายต๋า กิริยาอาก๋านตี้แสดงต่อผู้อื่นนั้น กึ๊ดว่ามีความสำคัญในก๋านเกี่ยวข้องกับก๋านผู้อื่นเป๋นอย่างมาก พอๆ กับความฮู้ความสามารถบวกกั๋นทีเดียว ถ้าจะจับแมลงวัน น้ำผึ้งเพียงหยดเดียวย่อมมีอานุภาพยิ่งกว่าบอระเพ็ดหนึ่งเหยือกใหญ่ ฉันใดถ้าจะจับใจ๋คน วาจ๋าอันไพเราะอ่อนหวาน หื้อก๋ำลังใจ๋เพียงประโยคเดียวย่อมสามารถดูดดื่มใจ๋ประทับใจ๋ของคน ยิ่งกว่าคำพูดมากมายตี้เชือดเฉือนหื้อเจ็บช้ำ ฉันนั้นเหมือนกั๋น บางคนติ ติเป๋นอย่างเดียว ใผทำอะหยังบกพร่องเล็กน้อยก็ติแล้วติแหม ใผตี้ทำอะหยังดีมากมายก็ทำเฉย บ่สนใจ๋ บ่อู้จ๋าเถิงเลย คนอย่างนี้แต่ละวันก็จะลดเสน่ห์ของตั๋วเองลงไปทุกวันทุกวัน บ่มีอย่างดี คนตี้ดีจริงๆ ในโลกนี้ ศรัทธาญาติโยม มักจะเต๋มไปด้วย ประกอบไปด้วยคุณธรรม คือความเมตต๋าปราณี เอื้อเฟื้อเผื่อแผ่ พร้อมด้วยวาจ๋าอันไพเราะนะ ซึ่งบุคคลอย่างนี้ก็หาได้ยากในโลกนี้เสียเหลือเกิน ศรัทธาญาติโยม อย่างท่านอนาถปิณฑิกเศรษฐีนะ เปิ้นเป๋นผู้ตี้หื้อทานด้วยความเคารพ พระพุทธองค์ก็สงเคราะห์อนุเคราะห์ท่านอนาถปิณฑิกเศรษฐีเป๋นอย่างดี หื้อก๋ำลังใจ๋ ต่อมาท่านเศรษฐีของเฮาคนนี้เนาะ ก็ได้รับก๋านจ้วยเหลือจากเตวดา จากคนไปจ้วยทวงหนี้คนตี้เปิ้นติดหนี้น่ะ ศรัทธา เอาหนี้มาคืนหมด ตี้ตกน้ำอยู่ก็จ้วยกั๋นเอามาได้นะ ต่อมาก็เลยได้กลับมาเป๋นคนรวยเหมือนเดิม นี่เปิ้นหื้อทานด้วยความเคารพนะ ศรัทธา ท่านอนาถปิณฑิกเศรษฐีนะ ทานอย่าไปกึ๊ดว่าน้อยนะ ศรัทธา หรือว่าประณีตบ่ประณีตอย่างใด ถ้าเฮามีจิตใจ๋ตี้เปี่ยมล้น ตี้เต๋มพร้อมด้วยก๋านตี้จะเสียสละ จะบริจาค จะทำบุญทำตานแล้ว ทานน้อยบ่นับว่าเป๋นของน้อย แต่มันมากด้วยคุณค่า มากด้วยบุญด้วยกุศลเนาะ ศรัทธา ทานแม้เพียงเล็กน้อยอย่าได้ประมาท เปิ้นว่าอย่างอั้น ศรัทธา แล้วก็กรรมก็เหมือนกั๋น บาปแม้เพียงเล็กน้อยก็อย่าได้ประมาท อย่าได้กระทำ วันนี้จวนศรัทธาญาติโยมบำเพ็ญในก๋องบุญก๋องกุศลนะ ร่วมด้วยจ้วยกั๋น เสร็จจากงานผ้าป่าก็มีงานนี้ต่อมา ศรัทธาหลายคนก็คงจะกึ๊ดว่าท่านอาจ๋ารย์สมชาติ ทำไมมีงานนักเหลือเกิน อันนี้ตี้ผ่านไปเป๋นงานส่วนตั๋ว ส่วนงานตี้เถิงนี้เป๋นงานของเครือข่ายสายบุญครอบครัวคลื่นสีขาวเนาะ ศรัทธา ก็ถือว่าเป๋นงานใหญ่ บ่ใจ้งานเล็กนะ จ้วยกั๋นทำเต้าตี้เฮาทำได้ แล้วจะไปกึ๊ดว่า โอ้ หอมเปิ้นได้น้อยเดียว อี่แม่มี 20 ได้ก่อท่านอาจ๋ารย์ ได้หมดอะ ศรัทธา มันใหญ่อยู่ตี้ใจ๋เฮาเนาะ ทานจะใหญ่จะน้อยอยู่ตี้ใจ๋เฮา อยากจะหอมจะหอมเต้าใดก็อยู่ตี้ใจ๋เฮา บุญกุศลได้เต้ากั๋นหมด ถ้าจิตใจ๋เฮาเป๋นจิตใจ๋ตี้เปี่ยมล้นโดยก๋านเสียสละเนาะ เอาละ ศรัทธา จะเปิดสายแล้วเนาะ เดี๋ยวจะมีหมดเวลา ศรัทธาจะบ่ได้โทรสักสาย เอ้า 0808844173 ฮับสักสองสามสายก็ยังดีเนาะ วันนี้หลับไปหลายนาที หลับไปหลายนาทีเนาะ ศรัทธา ขอบคุณศรัทธาญาติโยมทุกคนทุกท่านตี้ติดต๋าม เอา เอาละ ศรัทธา 0808844173 เน้อ โทรเข้ามา โทรเข้ามา พร้อมตี้จะฮับสายกับศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ณ บัดนี้ 0808844173 แม่กาบแก้ว ศรีอินทร์แก้ว ไปเมืองน่านวันนั้นน่ะ เออ ขายครัวแล้ว รถบ่มาฮับกับอยู่อะ แต่ไปฮับคนเดียว โอ้ย โอ้ ยังบอกเฮือ ยังโทรหาเบิ้มอะ เบิ้มหนัว โอ้ อันโยมแม่น่ะ เอาฟังตั้งแต่ปั่นพระครูปฏิภาณนำมาทีตู้เราได้ปั่นฟ้อนหยาดน้ำแล้วถึงจะแล้วดู โอ้ ตานอยู่ฟังนี่คนเดียวนี่ อินดู แต่บอกเน้อ ก็มีเน้อ ลาวส่งจิตไปแล้วเจ้า เชียงเขนน่ะ อ๋อ เจ้า เจ้า ได้ครับ โอนไปแล้ว โอนไปแล้ว เราอะ ว่านะ เราไปเก็บ เราโทรหาแม่ เขาขายยังว่าห้ามเปิด เขาจะว่าแม่ โอ้ย เป็นตายหัวแล้วนี่ เอาวันหลังบอก ไม่ใช่กัน ก็แม่เอาเล่มนึ่งก็ได้วัดนึ่งแล้วก็ ถ้าเปิ้นเข้ากันหลายคนได้ก็เจ้า คือเฮาเอาหยังก็ได้ แม่เอาเล่มนึ่งก็จดเล่มนึ่ง แล้วก็เฮาก็ได้ถวายเลย เจ้า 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 ก็หลายๆ คนก็ได้ เอาหนึ่งเล่มเน้อ จองไว้ เจ้า ศรัทธาบ้านของหลาย เจ้า สาธุเจ้า แม่กาบแก้ว ศรีอินทร์แก้ว หนึ่งเล่ม เจ้า เจ้า โยมแม่ เอา เจริญพรแม่นวล ยอดคำปัน เจ้า แม่สาเจ้า วันนี้หลับลืมตื่นกั๋นเจ้า ตะกี้แม่อิดลำไปน่ะ มันสูดไปหลายกำแล้วก็หงิบหื้อเปิ้นเหียกำอีกอะ โอ้ เป๋นว่าหลับ มิดสิติ เออ เจ้า เจ้า เออ เจ้า เออ บางวัน เจ้าแม่ บางวัน บางวัน เจ้า เจ้า เป๋นก๋ำลังใจ๋เน้อตุ๊ลุงเน้อ สาธุ บุญฮักษาโยมแม่เจ้า เจ้า เจริญปอน แม่ยายพร ร้องวัวแดง เจ้า เจ้า อาจ๋ารย์ เจ้า เจริญปอน อยู่ดีมีสุขเน้อ ชัดเจนว่า ชัดเจนจะดีเนาะ เออ ขอบคุณยายพร แจ้งผลก๋านฮับฟังมาชัดเจนจะดี อยู่ดีมีสุข คุณยายปันตันคนน้อย แม่ยายพร แม่ยายเพ็ญ พรกับเพ็ญ ปี้กับน้องมาแล้ว เข้ามาจ้ะ เออ เออ เถิง ตกปะเนาะ โอ้ ตกวันค่ำคืนฮุ่งนี่แหละ เออ นี่ก็เปียะอยู่ลุ่มๆ หันบ่ เนาะ แล้วหลังคานั้นเป๋นไงบ่ เออ ขี้หญ้าเขาไปทักว่า แต่เขาก็แก้ไขบ่ได้ครับ แต่เดี๋ยวคงจะขึ้นแก้ไข เนาะ เจ้า ต้องขอเยอะๆ อะ เจ้า สาธุแม่เจ้า เจ้า สาธุเจ้า แม่ยายพร แม่ยายเพ็ญเน้อ อ้าว ศรัทธาปี้น้อง อ้าว แจ้งตรงนี้เนาะ คิดเถิงแม่ย่าเนาะ คิดเถิงแม่ย่า วันพูกจะไป เออ อันเนี่ยก็แม่ย่าบ่สบาย คิดเถิงแม่ย่าวะ แม่ย่าบ่สบาย จะไปดูแล ไปเยี่ยม ไปแอ่วหา วันพูกนี้จะไปอัน จะไปศรีดอนชัย ไปห้วยฮีศรีดอนชัยเนาะ จะไปแอ่วหาแม่ย่า กึ๊ดเติงหาเปิ้นเนาะ ช่วงก่อนก็บ่ค่อยสำบาย แต่ว่าช่วงนี้ดีขึ้นแล้ว ก็เลยจะไปแอ่วหาหน้อย แม่ย่าหม่อนเตียม บุญฟู บ้านห้วยฮี วันพูกจะไปหาเนาะ บ่ต้องเตรียมหยังนักเนาะ ไปบิณฑบาตไปหยังบ่ดายเนี่ยเนาะ แม่หม่อนเตียม บุญฟู ปี้น้องบ้านห้วยฮี บ้านศรีดอนชัย พรุ่งนี้ไปแอ่วหา วันก่อนเปิ้นมาแอ่วบ่ได้อู้กั๋นดีเนาะ แม่มณีสมบูรณ์ แม่ปราณีเขา ขอบคุณทุกคนทุกท่านตี้มาทุกคน จากบ้านอื่นตี้บ่ได้เอ่ยนามก็ดีเนาะ ขอบคุณเหมือนกั๋นหมดนั่นนะเนาะ เอาละเนาะ ศรัทธาญาติโยม เวลาหมด หมดเวลาแล้ว ก็ขออนุญาตนำรายการจากลาศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสัสดีจงบังเกิดมีแก่ศรัทธาทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง หมดเวลา